규격에 안 맞는 이런 뭐랄까 짧은 거 뭐 찌타레기 이런 것들 저기 철망에다가 새 무대기를 해놨었는데 이렇게 이제 규격에 맞게 쭉 쌓아놓은 거는 아무래도 한겨울에 바깥 활동이 제한될 때 그때 쓰려고 저런 걸 먼저 이제 뗐는데 두 무대기는 뗐고 지난번 눈이 엄청 와가지고 거의 한 일주일 눈덩이 속에 있었거든. 그때 이제 여기 거를 좀 이렇게 꺼내 썼어요. 되게 아까워. 이거는 이제 눈이 많이 쌓여가지고 이제 전혀 바깥 활동 밖에서 장작이나 뭐 이런 거 더 할 수 없을 때 이제 그럴 때 해야 되는데 그래서 이제 눈도 다 녹았고 보다시피 눈이 싹 녹았잖아요. 다행히도 이제 해도 좋고 뽀송뽀송해. 그래서 여기 이제 무대기로 있던 거 저 위쪽에 있던 거를 다 꺼집어내서 이쪽에다 이렇게 옮겼고 이 중에서 한 거의 한 반 정도는 이 절통을 해가지고 바로 옆에 또 유압도끼가 있기 때문에 그냥 사부작 쪼개서 저 보일러실 옆에다 던져놓고 계속 뗐어요. 이것도 꽤 무대기가 많다고. 엄청난 모양이야. 내 높이하고 내 키하고 비교해. 오늘도 날도 좋고 이제 오전에 급한 대로 뭐 다른 일 좀 했어요. 그래서 오후에 이 나무를 좀 잘라서 절통을 해서 장작거리를 좀 만들 거야. 이게 뭐 어찌 보면은 운동이자 여가 소일이지. 오늘은 이 이제 겨울에 산골 사는 사람이 어떻게 이제 시간을 보내나 하는 것도 하나 찍어볼까.
요즘에는 배터리의 충전 성능이 좋아져 가지고 엔진톱을 충전톱으로 교체해서 사용하는 사람들도 많이 있어요. 그런 분들은 대개 이제 직업으로 뛰는 사람들이지. 왜냐하면은 소음에 많이 노출되는 것도 좀 건강에 좀 하여튼 그렇고, 주택가라든가 인가가 가까운 곳에서 왱왱거리면은 또 민원도 들어오고 하니까 소리 안 나는 충전톱으로 많이들 또 사용을 하는데, 그렇다고 해서 이게 엔진톱을 완전히 교체할 수는 없는 게, 엔진톱이 이제 파워가 훨씬 좋고 큰 파워 엔진톱들은 전부 아직도 충전톱으로 교체가 안 됐거든. 근데 뭐 나는 이제 집에서 주로 집에 있는, 또 집에 산에 나무 정리하고 할 때 쓰고 하기 때문에, 뭐 남들이 보면 뭐 거의 전문 직업인이지. 그렇더라도 이제 돈 받고 다른 데 가서 이렇게 작업하고 하는 건 아직 안 했어요. 재능 기부는 이제 동네에 하기도 하고, 멀리서 지인들이 요청을 하면 재능 기부 같은 거는 이제 공짜로 하죠. 그런데 뭐 집에도 할 일이 워낙 많아가지고 굉장히 많아요. 뭐. 근데 나는 이게 엔진이 아주 왕왕 돌아가고, 그다음 워낙에 기계를 좋아하니까 뭐 자동차, 포크레인, 뭐 트럭, 승용차 할 것 없이 내가 거의 한 60%, 70%는 내가 직접 손을 보고 타는데, 그렇다 보니까 이 엔진이 좋아요. 이제 엔진이니까. 그리고 이건 문제가 생기면 이제 자동차 뭐 만지듯이 이런 기계를 만지는 거니까, 그래서 엔진톱을 선호를 하고, 그다음에 왕왕거리고 돌아갈 때 묘한 또 쾌감도 있어. 왕왕하고, 그다음에 이제 톱밥이 말이야 그냥 쏟아지고, 그다음에 이런 뭐 아름드린 나무들이 잘려 나가고, 아주 묘한 매력이 있어서 난 계속 엔진톱을 고수를 하고 있어요. 지금 날이 워낙 좋고, 오늘 아침도 뭐 영하 한 6, 7도 됐는데, 낮에는 아마 지금 영상 같아. 영상 한 1, 2도 되겠지. 이럴 때 양지 바른 데서 이런 작업을 하는 게 어떻게 보면은 뭐 소일거리 내지는 또 취미거리, 재미거리, 뭐 이렇게 이제 하고 있는데, 가끔은 그런 생각 들어요. 저도 뭐 도시에서 학교, 직장 다 합하면은 한 5년? 그래서 한 38년? 그렇게 살았던 사람인데, 요즘 내 나이 먹은 사람들 뭐 직장 갖는 거는 기본적으로 어렵고 다들 은퇴했을 텐데, 도대체 하루 종일 이 많은 시간에 뭘 하고 지내나? 뭘 하고 시간을 지내나? 죽을 때까지 살아야 될 거 아니야. 나는 너무나 재미있고 즐거워요. 자, 또 마저 하자.
지금 이 통나무를 자르면서 내가 사용하는 연장이 이 통나무 끌개 이거하고 통나무 집게라고 보통 통나무 집게 이 두 개를 사용하고 있는데 지금 어떤 요령으로 사용하는지 영상에 지금 다 있어요. 아마 이 집에서 귀농귀촌 하신 분들이나 원래 이제 시골에서 쭉 사시는 분들 중에 그 집에서 나무 잘라 가지고 장작을 하고 하는 분들, 그런 분들 중에 이거 사용하는 사람이 잘 없어요. 내가 거의 뭐 우리 동네는 거의 없는 게 아니라 한 사람도 없어요. 그래서 내가 일부러 이제 작업할 때 그 동네 후배들 지나가면은 일부러 불러가지고 작업하는 걸 구경시켜주고 이 편하니까 이제 장만해라 라고 가르쳐 주기도 하는데, 아마 안 쓰던 거니까 선뜻 그게 안 되나 봐. 근데 이게 굉장히 편하고 좋거든. 이렇게 굵은 나무를 내가 이거를 들어 옮긴다 그러면 이거 엄두가 안 나요. 보자고 이거. 이렇게 해가지고 끙끙거리고 가야 되는데 예를 들면 통나무 찢기로 한다 치면은 이렇게 해가지고 그냥 덜렁덜렁 한 손으로 갈 수도 있고, 그 다음에 엔진톱을 땅에 놓지 않고 계속 시동 끄지 않은 상태에서 일하면서도 계속 할 수가 있고, 이렇게 옮겨놔야 또 이쪽 거 작업을 하잖아. 발밑이 안정하게 평정이 돼야 사고가 안 나거든. 여기 있는 거 이제 다 잘라가지고 저 유압 도끼로 슬근슬근 놀아가며 뭐 쉬어가며 자르면 돼요. 작년까지 도끼질했어. 도끼질도 내가 잘하는데 유압 도끼가 좀 속도가 좀 느려서 그렇지 훨씬 슬로우 편하고 몸에 큰 뭐 무리 안 가고